기다리는 숙수라고 해서 이거 특별히 대령 숙수라고 했습니다. 근데 아까 얘기하신 대로 요리사는 궁중의 요리사는 전부 남자였기 때문에 조선 세종 때는 이제 명나라에서 조선 요리를 할 수 있는 여자를 보내라 라고 했을 때 그때 왕과 신하들이 당황합니다. 요리는 남자밖에 안 하는데 라고 해서 급하게 여자들을 뽑아서 그 여자들에게 속성으로 요리 만드는 법을 가르쳐서 명나라로 보낸 적이 있습니다. 아니 왜 집에서는 엄마들이 요리를 많이 했을 텐데 네네. 궁에서는 이게 왜 남녀 사이 원차별이라든지 신분 때문에 그래서 남자들이 요리를 했던 아무래도 거예요. 관직이었으니까 더 그런 것도 있습니다. 관직이요? 근데 이게 조선 후기로 가고 이제 특히 보종 즈음에 가면은 이제 궁녀들이 요리를 만드는 일이 늘어나게 됩니다. 그때부터. 예. 요즘에도 보면 왜 요리 프로그램 보면 참 희한하게 남자 주방장들이 많아요. 그렇죠. 남자 셰프들이. 그러면 주방장들이 관직에도 오를 수 있고 정, 실품, 육품, 상품의 어떤 관리직도 이야기해 주셨는데 진짜 손맛이 좋으면 출세길이 열렸던 거예요. 막 영화처럼. 권력자에게 밥을 맛있게 해주면 관직길이 열릴 수도 있었는데요. 대표적인 사람이 바로 조선 태조 이성계 요리사인 이인수였습니다. 이 사람 워낙 출신이 노비였거든요. 근데 이제 태조 이성계를 따라 전쟁터를 다니면서 밥을 해줬습니다. 그러니까 아마도 황산대첩이나 위화도 회군에서도 밥 짓고 있을 가능성이 높습니다. 그래서 태조 이성계 자신의 상관이 왕이 되자 태조 이성계가 이 사람을 관직을 내려줍니다. 그런데 상의 중추 원사였습니다만 관직만 일했지 여전히 하는 일은 밥 짓는 일이었다고 합니다. 그러니까 어떻게 보면 전쟁터에서의 취사병이었던 거잖아요. 그렇죠. 그래서 이성계 맞춤형. 그래서 당시 다른 신하들이 이렇게 천한 사람 노비한테 벼슬을 주냐 하고 반대를 했습니다만 태조 이성계가 이 사람은 나랑 같이 어려운 일을 많이 겪었고 하는 일은 여전히 밥하는 거다. 그러니까 여기서 말하는 사홍의 일을 하고 있다. 네. 아까 사홍원이 밥 짓는 데였잖아요. 그렇기 때문에 더 잘 챙겨줬던 것 같습니다. 그렇죠. 전쟁터에서 자기 밥 챙겨주는 사람하고 고마운 사람 없죠. 다행히 이 이인수라는 사람은 그 관직만 받았지 사고를 안 쳤어요. 뭔가 문제를 일으키지 않았기 때문에 아주 조용하게 행복하게 잘 살았습니다. 그러니까 자기 분수를 좀 알았던 거죠. 그렇기도 하거니와 나중에는 그 태조가 이제 그 온천으로 요양을 갔을 때 거기서도 밥 짓고 있었다고 하더라고요. 평생을. 네. 태조 이성의 평생 요리사. 네. 멋있네요. 이인수. 그런데 벼슬은 받았지만 막 나서지는 않고 네. 분수를 조절해서 오랫동안 그래도 살았겠네요. 예, 왜냐하면 이 분수를 안 지킨 사람들이 있어서 그렇습니다. 그것도 보내드렸죠. 네. 뭐 하나 기가 막히게 잘 만들어서 관직에 오른 사람도 있을까요? 예. 음식으로 정말 그 사치스러운 거 좋아하고 온 나라를 뒤엎어서 맛있는 걸 찾아다니는 사람은 연산군이지만 이 사람은 그냥 사내지만 그 요리사는 딱히 없거든요. 근데 요리사 때문에 역사에 이름을 남긴 사람이 광해군입니다. 요리사 때문에. 네, 전쟁 때문인지 뭔지 모르지만 맛있는 걸 굉장히 좋아했는데 광해군이. 좋아하는 음식이 잡채 그리고 김치였다고 합니다. 그러니까 이 잡채가 그 요즘 잡채랑 다르게 옛날의 잡채는 고기라든가 신선한 야채 그리고 서기버섯이라고 굉장히 값비싼 버섯을 듬뿍 넣고 버무린 굉장히 고급 요리였습니다. 아니 왜 한 20년 전만 해도 잔치상에 잡채 올라갈 정도로 그쵸. 100일 때 잡채 먹고 예. 귀한 음식이었잖아요. 그렇다 하더라도 이게 그 거지 잡채라고 하는 게 있거든요. 그게 바로 당면 들어가잖아요. 네. 당면 들어간 게 그 어르신들 보기엔 이게 가난한 잡채라는 겁니다. 조선시대예요. 아니요, 이게 어르신 그 조선시대 때는 당면이 없었어요. 왜냐하면 당면이 만들어지기 시작한 것 자체가 1922년에 황해도 사리원에 그 녹말 공장이 세워지면서 거기서부터 이제 당면이 만들어지기 시작했거든요. 별거 다 하시네요 진짜. 예, 뭐. 그리고 요리 해설하셔도 되겠네요. 그냥 그 당면의 역사까지. 그러다 보니까 그 전에는 그냥 잡채 자체가 이게 귀한 요리였는데 이게 그래서 정통파 분들이 보시기에는 당면이 들어간 잡채는 사파인 거죠. 싸움려다. 네. 그럼 그 전까지 그럼 광해군이 좋아하던 잡채는 뭐예요? 그 얘기했듯이 고기와
신선한 야채와 아주 값비싼 버섯. 아, 그러니까 면이 주 요리가 아니라 그리고 예, 그리고 또 이 잡채랑 김치를 잘해줘서 높은 관직에 오른 사람이 있었습니다. 별명이 잡채성서. 이름이 그 이충이라는 사람이었는데요. 예, 물론 광해군 일기는 대체로 광해군을 비난하는 내용이 많아서 약간 이게 객관적인가 하는 의심은 있을 수 있습니다만, 그 여기에 기록에 따르면 이충이 매번 진귀한 요리를 만들어서 광해군에게 바쳤기 때문에 광해군이 밥대가 되더라도 이충이 음식을 보낼 때까지 기다렸다고 합니다. 걔 밥이 올 때까지. 뭔가 좀 새로운 시도를 많이 해줬나 보네요. 그리고 맛있었나 보죠. 아, 그래서 이제 뭐 이 정도는 거의 배달 음식이고요. 그래서 이충이 이충을 비롯해서 당시 유행했던 말이 사삼각로 잡채상서입니다. 잠시만요. 사삼각로 잡채 상서. 예, 아까 잡채를 잘 만들어서 한 사람이 이충이고 그 전에 사삼각로라는 사람인데 이 사람은 한효수입니다. 아 이게 두 사람의 별명이에요. 네, 그 한효수라는 사람이 인삼, 그 사삼, 그 간단한 삼으로 밀전병을 만들어서 바쳤는데 그걸 또 광해군이 좋아했다고 합니다. 한효수. 예. 그 두 사람의 요리사. 그러니까 사삼각로는 이야기하자면 인삼정수이고 예. 이제 그 잡채상서는 그 빈대떡 국무총리 뭐 거의 그런 삼 요리 잘하던 사람이랑 예. 잡채 요리 잘하던 사람. 예. 또 이충이 재미있는 게요. 이 좋은 잡채를 만들려면 그 좋은 신선한 야채가 필요합니다. 그렇죠. 근데 옛날에는 겨울이 되면 신선한 야채를 구하기 어렵지 않습니까? 그래서 이충은 땅 속에 커다란 집을 만들어서 여기에다 채소를 심었다라고 하거든요. 땅 속에다가. 예. 사람들이 생각하기엔 이게 아마 온실일 것이다. 온실을 해가지고 겨울에도 야채를 재배했다. 왜냐면 겨울 땅속은 따뜻하니까요. 그러니까 일정한 온도가 좀 비교적 유지가 되니까. 그렇죠. 어떻게 보면 이제 조선의 농업혁명을 만들 수 있는 방법이었는데 그렇게 해서 만든 걸 고작해서 임금님에게만 바쳤다는 거죠. 예. 광해군만 좋았던 거예요. 네, 예, 그렇죠. 그래서 결국 호조판서 자리까지 오르긴 했는데요. 이충은 천만다행으로 광해군이 망하기 전에 세상을 떠났기 때문에 무사히 잘 나갔습니다. 그러면 왕이 폐위되면 요리사도 뭐 어떻게 잘못돼요? 그럴 가능성이 많았던 게 그 실제로도 중종 때 비슷한 일이 있었습니다. 그러니까 중종 때 그 권세를 휘두른 사람으로 김한로가 있었거든요. 예. 이 사람은 특히 그 개고기 요리를 좋아한다고 합니다. 옛날 사람들은 이제 개구리를 많이 먹었으니까 예, 그 옛날 이야기니까 좀 양해해 주시기 바랍니다. 뭐 조선시대 뭐 단백질 보충하려면 뭐라도 필요했을 테니까. 그렇죠. 예. 근데 이 당시에 그 김한로에게 그 이팽수라는 사람이 있었는데요. 팽수예요 이름이? 예. 팽수. 예. 팽이 아니라 팽. 아이 팽균할 때 어이가 아니라. 예, 예. 이 사람이 개고기 요리를 그렇게 잘해서 그 김한로에게 그냥 갖다 바쳤다고 합니다. 그래서 결국 정칠품의 높은 벼슬을 받았다고 해요. 그래서 당시 소문으로는 일부러 제일 좋은 요리 재료를 찾아서 아주 열심히 요리해서 매일같이 갖다 바쳤다고 그렇다고 합니다. 그러니까 좌의정까지 오른 사람한테 요리 계속해서 잘해서 자기도 승진을 한 거예요. 예. 그래서 이 사람도 별명이 있는데 가장주서. 가장 가장이 집 가자에 노루 장자를 쓰는데요. 이게 바로 개를 뜻하는 말이에요. 집노루. 집노루를 예. 개를 집노루라고. 그냥 노루에서 약간 좀 누린내가 심하겠는데 개고기에도 약간 냄새가 나는데 이게 집에 있으니까. 주소는 벼슬 이름이었고요. 그 실록에 따르면은 이 사람이 했다가 바친 요리가 견적, 즉 개고기 구이였다고 합니다. 고기 산적처럼. 네네네. 산적. 그러니까 사실 개고기 요리의 역사는 깊어서 예전에 한번 그 육개장이란 요리가 원래는 개고기 요리, 게장이었다가 소고기를 주재료로 만들면서 육개장이라는 게 생겼다라는 이야기를 들은 적이 있습니다. 다시 한번 옛날 얘기니까 양해해 주시고요. 근데 문제는 이 소문을 듣고 진목창이라는 사람이 똑같이 개고기 요리로 김한로에게 어필을 하려고 했다가 실패했습니다. 아 소문났나 보네요. 저 사람 요리 잘해주고 맛있는 거 갖다 주면 예. 승진시켜주더라. 예. 그래서 실록에 따르면 이 진목창이라는 사람이 그 김한로가 개고기 요리 좋아한다. 내가 아주 그
사실은 요리만 잘한 게 아니라 사실은 글도 잘 쓰는 사람이었는데 정치판에 이만한 방주가 또 없었어요. 여기 보기 전에 네. 그러다가 결국 배신하고 거듭한 나머지 그 유명한 그 삼수갑산에서의 그 삼수로 유배를 갔는데 거기서도 그렇게 행패를 부려가지고 이제 그 위리안치 당하고 그러다가 그곳에서 죽게 됩니다. 상수갑산. 예. 어떻게 보면은 요리 같은 거 잘해줘서 승진해서 잘 나가는 사람들을 보고 나도 그렇게 되려고 여기에다 갖다 바치고 잘 보이려고 했으나 진복창? 예. 진복창이라는 사람은 잘 안 풀려. 예. 이 배주는 잘 풀리고. 예. 혹시 왜 요리 잘못해서 밥 잘못 지어줘서 아니면은 뭐 잘 못 맞춰줘서 목숨이 위태로웠던 사례 계신가요? 있습니다. 그러니까 예나 지금이나 특히 높으신 분들의 비위 맞춰서 요리하기 힘든 일입니다. 그러니까 이건 우리나라뿐만 아니라 중국에서 전해진 이야기인데요. 진시황 때의 문서인 운몽진간이라고 있습니다. 이게 중국 무덤에서 발견됐거든요. 운몽진간 예, 지금으로 한 거의 3,4천 년 전의 문서죠. 문서예요. 예, 여기에 법률단문이라는 얘기가 있는데 이게 판례집입니다. 재판의 판례집이요. 그러니까 이게 이제 진시황 때인 거죠. 네. 근데 이게 그 진시황 때보다 훨씬 옛날인 춘추시대 때 노나라 이야기가 적혀 있는데요. 이 노나라의 공작이 불고기 요리를 먹으려고 했는데 그 고기 요리 위에 그 천조가리가 딱 올라가 있더랍니다. 마치 그 음식 위에 머리카락 떨어지듯이 네. 그쵸. 천조각이 떨어졌다 그래요. 예, 그런 게 있었고 그다음에 노나라의 부인이 공작의 부인이 밥을 먹으러 가는데 밥 위에 풀조각이 떨어져 있더랍니다. 그래서 가서 화가 나서 고기를 구운 요리사를 그리고 밥 지은 하녀를 죽이려고 했는데 이때 노나라의 명판관이 나섭니다. 밥에 뭐 떨어져 있다고. 사람을 죽이려고 했단 말이죠, 요리사를. 근데 이거를 조사하려고 했는데 이제 고기 위에 올라간 이 조각이 이물질이 타지를 않았다. 그럼 이거는 요리한 다음에 떨어진 거다. 그렇죠? 그리고 그래서 그 다음에 요리사와 하녀와 살았던 그 집의 환경을 쭉 돌아봤더니 요리사는 옷이 너무너무 낡아서 이 보풀알개가 다 일어나 있었고 그 다음에 하녀는 밤에 잘 때 그 땅바닥에서 자는데 집으로 짠 자리를 깔고 자는데 그것도 너무 낡아서 풀이 다 일어나 있더랍니다. 그래서 재판관 얘기하면 이건 이 사람들이 잘못한 게 아니라 옷이 너무 낡아서 그리고 자리가 너무 낡아서 그런 거니 이걸 전부 새 거로 바꿔주고 이 사람들은 죄가 없다. 그렇게 판결한 내용이 그런 게 아니야. 네. 그 재판관이 현명했네요. 네네. 그러니까 판례집이 남아서 수백 년 동안 전해져서 진시황 때까지도 전해진 거죠. 그러니까 춘추시대 노나라 예. 밥 고기 구워주고 있다가 그 위에 뭐 하나 떨어뜨렸다고 진짜 목숨이 날아갈 뻔했던 일이. 그렇죠. 그러니까 요즘도 음식물에 뭐 나왔다고 이제 심지어 요즘에 AI로 합성해서 음식 잘못된 거 넣고 있는데 미국 사례였나 막 그랬을 거예요. 우리나라에서 나타날 거라고 생각합니다. 치킨을 시켰는데 그 치킨 안쪽을 좀 붉게 색깔을 다시 만들어서 거기다 환불받은 사람이 있다고. 그렇게 심보 못되게 굴지 않았으면 좋겠습니다. 심보 더 못된 사람도 역사 속에 있지 않나요? 예를 들어서 영화 보면 그 요리해서 왕에게 갖다 바치는 사람을 뭐라고 해요? 그러니까 돈을 매수해서 예. 암살시키려고 하고 이런 거 있잖아요. 유명한 요리를 통한 암살 사례가 있습니다. 역사 속에. 네. 그 고대 중국에는 구야자라는 사람이 만든 5대 명검이 있습니다. 네. 그 중에 하나가 어장인데요. 뭐잖아. 물고기 어자에 그 내장 장자를 씁니다. 물고기 내장이라는 뜻인데 그럼 그만큼 물고기 뱃속의 내장만큼이나 작은 칼이었다고 합니다. 칼이 아주 작아서 네. 물고기 대장. 그걸 거의 뭐 그냥 손가락 한 칸만이. 네. 그런데 명검이었던 거죠. 그래서 이게 역시 그 춘추 전국 시대에 유명한 오자서라는 사람이 있습니다. 예. 이 사람이 계획을 세워서 암살자 전제라는 사람을 고용합니다. 이 전제가 열심히 물고기 굽는 요리를 연습해서 요리의 달인이 됐어요. 예. 그래서 암살. 아니 그러니까 암살자한테 요리를 가르친 걸 네. 배우라고. 네, 그것도 물고기 구이. 아주 오래 준비한 프로젝트죠. 그렇죠? 그래서 당시 오나라 왕한테 이 전제가 그 물고기 요리를 갖다 바치게 돼 있는데 바치러 가는데 당연히 왕 앞에 나가니까 몸수색을 당합니다. 아, 뭐 칼이 있지 않은지. 예. 하지만 물고기 요리
신경 쓰이지 않았을까요? 그렇긴 한데 또 한편으로는 그걸 넘어서는 게 맛있는 걸 먹고 싶은 마음이 아니었을까 싶습니다. 사실 옛날에는 가난했으니까 먹는 게 다 거기서 먹였을 것 같지 않습니까? 근데 정작 옛날 요리도 보면 이런 요리를 어떻게 만들었지라고 싶을 정도로 굉장히 정교하고 세세하고 신기한 요리들이 많았거든요. 아니 왜 지난번에 알려주셨는데 고추장이 우리나라에 들어온 게 오래되지 않았다고 하셨고 뭐 소스라든지 장의 종류, 뭐 소금 지금은 되게 다양한데 옛날에는 그럼 소스나 이런 것도 되게 제한적이었을 거 아니에요? 예, 그렇긴 한데 또 누가 만드느냐에 따라서 맛이 있고 없고가 또 달라집니다. 그래서 그쵸. 그렇기 때문에 고창도 순천 고추장이면서 영조가 그 사람 조준경이 아닌 그 사람을 싫어했지만 그 사람이 바치는 고추장은 사랑했던 것처럼 사람은 미워도 그 사람이 만든 요리는 좋아할 수가 있었습니다. 여기서 먹어보고 나면 그렇죠. 그래서 이제 그 맛있는 요리를 찾아 먹기 위해서 여러 요리사를 초빙하기도 하고 요리 만드는 법을 적어놓기도 했는데 1800년대에 만들어진 요리책인 소문사설이라는 게 있습니다. 1800년대 소문사설? 예, 이 책을 만든 사람이 누군지는 정확하지 않은데 네. 역관으로 추정됩니다. 왜냐하면 일본하고 중국에 다녀가서 그곳에 만난 이들을 먹어놓고 기록을 적어놓은 거예요. 통역하면서 네. 여러 나라 돌아다니면서 네, 그 집에 있는 그 나라의 특별한 요리들, 이거 맛있다. 그래서 만든 법 적고 이런 그러거든요. 근데 그뿐만이 아니라 그 숙수들을 조선에 있는 숙수들을 초빙해서 그 사람들한테 요리를 만들기 위해서 먹어보고 그걸 또 기록에 남기기도 했습니다. 그 덕분에 숙수들의 이름들이 이제 기록에 남아 있거든요. 그 이름이 숙수 박이돌, 그 사람이 만든 토란 떡이 있고요. 토란떡. 도리와 합득이라는 사람이 만든 황작의 혼돈, 이거는 그 나중에 설명 나오겠지만 닭고기로 만든 만두가 나옵니다. 그리고 또 이제 차순이라는 사람이 만든 붕어즙, 붕어찜 같은 것도 있습니다. 그러니까 숙소들이 꽤 여러 명 있었고 이름을 보면은 그렇게 신분이 높은 사람들은 아니었지만 이 사람들을 불러와서 요리를 할 정도로 이제 식도락을 즐기는 사람들이 많았고 또 이 사람들이 만든 요리가 그만큼 맛있었던 거죠. 그게 기록에 이 사람들의 이름 숙수 그러니까 요리사잖아요. 예. 그러니까 사실 예전이면 뭐 주방장 요리사 이렇게 불렀으면 요즘에는 셰프라고 하죠. 예. 되게 사회적인 위상이 높아진 것 같아요. 이게 조선시대에도 그런 좀 비슷했던 것 같아요. 근데 그렇게 신분이 높은 사람은 아닙니다. 아까 이름만 봐도 천민이었고 그 다음에 실제로 누군가의 종이었다라는 기록도 있거든요. 또 숙수가 왕의 요리사일 때도 있지만 그냥 민간에서 남의 집 잔치상에 불려가서 밥 해주고 그런 출장 요리사. 출장 요리사도 있었습니다. 근데 그리고 또 이걸 먹어본 사람은 역관인데 친구는 중이지만 돈이 엄청나게 많았거든요. 그래서 게다가 이 사람들이 만든 요리를 보면은 이게 보통 가난뱅이나 평범한 사람이 먹을 수 있는 요리들이 아니었습니다. 그 황작의 혼돈이라는 게 혼돈이 만두거든요. 이 레시피를 보면 닭 2마리에 꽁 1마리를 해서 그 고기를 발라서 그 다음에 이 뼈로 국물을 내서 이걸 육수를 만들고 여기에 만두를 이제 고기살을 넣어서 만두를 빚었는데 밀가루 아주 그냥 종이장처럼 얇게 만들어서 빚는 거기 때문에 잠깐만 시간이 지나도 밀가루가 풀어지기 때문에 만든 즉시 먹어야 되는 아주 손이 많이 가고 귀한 요리였습니다. 근데 심지어 거기 레시피에 따르면 궁중에서 만들 때는 돼지고기도 들어간다라고 적혀 있어요. 요거를 조선시대 음식 마치 이제 복원하듯이 예. 복각하듯이 요즘 어디 경연대에 나와서 써먹어도 될 것 같아요. 그럴 것 같아요. 대단하다. 실제로 이거 재현하는 분들도 있으시고요. 역사책 보면서. 예. 근데 이분들이 아까 이제 출장 요리사처럼 다니기도 했다라고 했고 네. 궁 안에서도 일을 했고 궁 밖에 잔치도 챙기고 했던 거예요. 예. 할 일이 엄청 많았었겠네요. 예, 그렇죠. 그래서 지금 옛날에 있는 그 잔치상 할 때 민화 그림이나 기록화들을 보면은 한쪽 구청에 천막 치워놓고 숙수들이 요리하는 모습이 나는데 딱 보면 야외에서 갑자기 이제 가마솥 때문에 진짜 힘들겠다 그 생각이 절로 듭니다. 게다가 그뿐만이 아니라 조선시대의 그 잔치상이 우리 생각으로 이게 커다란 상 하나 차려놓고 둘러앉았을 것 같지만 그 별도로
그리고 손님들은 1인 1상이었습니다. 그 소반 있잖아요. 혼자서 예. 상 하나씩을 받는다고요? 작은 상? 맞습니다. 그래서 그 소반이었기 때문에 그래서 찾아오는 손님이 많으면 많을수록 소반이 무척 많이 필요했습니다. 50명 오면 상이 50개 필요하고 100명이 오면 상이 100개 필요하고 그건 어디서 구해요? 그래서 옛날 부잣집의 그 기준이 소반을 많이 갖추어 놨느냐고 또 이게 부족하면 당연히 빌려와야 됩니다. 그래서 소반을 빌려주는 대여 그리고 요리사는 당연히 밥그릇이나 그릇 같은 것도 갑자기 좀 장만하기 힘들잖아요. 네. 그러니까 역시 그릇도 빌려오는 일이 필요했는데 조선시대 때 이걸 세기전이라고 했습니다. 그릇을 세놓는 시장. 그리고 목반, 그러니까 이게 소반입니다. 소반이나 사기 그릇을 하는 곳은 사기전이고요. 빌려주는 데는 세기전이었습니다. 근데 이걸 숙수들도 했습니다. 그 숙수들이 요리도 하나 하면서 자기 남는 그릇이나 그런 거를 빌려준 나만의 그릇을 이제 큰 잔치할 때 그릇이나 소반 많이 필요하니까 그거 네. 다 창고에 있는데 네. 중간중간 이제 렌탈 해주면서 우리도 수입을 얻자 이거죠. 그렇죠. 그래서 숙수들의 주장에 따르면 이 그릇 빌려준 일을 세기전에서도 하고 사기전에서도 하고 그리고 숙수가 자신의 그릇을 그 잔치집에 빌려준 일도 했다고 합니다. 네, 저번 시간에 그 독과점 얘기가 나오지 않습니까? 네. 그러니까 이 세기전하고 사기전에서 이 숙수들한테 소송을 거는 겁니다. 이걸 그릇을 빌려줄 수 있는